계속 이렇게 이야기하는 이유가 뭐냐면 이재명 대표가 억울한 상황에서 이재명 대표가 예를 들면 검찰의 아가리 속에 딱 집어넣어서 구속이 된다거나 뭐 이런 상황이 되면 있잖아요. 그 화살이 검찰한테 가겠어요? 민주당한테 가지. 그러면 민주당 자체는 총선 기대할 수가 없는 상태로 갑니다. 좀 더 분석을 해보면 투표율은요 전국민 100%가 나오는 게 아니에요. 총선 투표율 많이 나와야 60%가 안 나옵니다. 민주당 지지층은 민주당이 잘했을 때만 반응해요. 근데 이재명 대표가 뭐 어떤 사고를 당해 민주당은 아무것도 못해. 그럼 민주당 지지층이 투표장 안 나가면 선거 지는 거예요. 간단히 말해서 현재 여론조사에 나오는 민주당 지지층이 투표장에 다 나가면 민주당 200석도 가능한 거예요. 이걸 모르는 사람들이 이재명 대표가 죄 없으면 나가서 영장 심사 받아라 같은 개소리 하고 있는 겁니다.